แล้วก็แอดมินหน่อยนี่ อีตัวนั้นบ่มาเว้ย ติ๊กลิกบ่มาเว้ย ไอ้ติ๊กลิกมานั่งเถียงหน้าบัดนี้ เป็นตารางอีกบ่ ไปพุ่นติ เอาเครื่องใหม่ซะนะ มื้ออื่นไปซื้อเอาใหม่ได้เด้อเครื่อง เอาละ เนาะ คือกันเนาะ ตะลิโตน ตะลิโตน ตีสีหน้า เฮ็ดหน้าเศร้าเล่าความเท็จ แม่นบ่ เอา ว่าซั่นก็เอานี่ให้น้อยๆ เอาบ่ จะกินผู้เดียว มันเป็นเปรต เอิ้นมาเอาทีหลัง เอาเร็ว มาเอาอัน มันพาบ่รู้เรื่อง หีแม่มึงเอ้ย บ่กล้าเด้ เพิ่นว่าเขิน เออ มึงเป็นตุ๊ดบ่ มึงเป็นตุ๊ดบ่ จะบ่กล้า มึงจะมามักผู้บ่าวเงี้ยงกูเด้อนี่ ผู้บ่าวเงี้ยงกูหันรออยู่เห็นเลยนี่ เพิ่นน่ะ เอ้ย เลย พวกสิบวช อุปัชฌาย์มีงานด่วน เพิ่นสิไปกรุงเทพฯ อิหยังเพิ่นล่ะ เลยเลื่อนเป็นวันที่ 24 เด้อ พวกสิบวชสามคน หรือยังเบิดบ่ หรือหนีแล้ว หรือแนวใด เป็นวันที่ 24 เพิ่นสิไปวันที่ 21 นี่แหละ เพิ่นไปงานด่วนเพิ่นเด้อ บอกกัน พอดีล่ะ ซ้อมไว้ เฮาสิสร้างสถานที่แห่งนี้เป็นที่รองรับผู้ตกทุกข์ได้ยาก เป็นที่พักใจของคนเดินทางไกล เดินทางไกล ไกลมากๆ อดีตเป็นสิ่งที่เฮาบ่อาจสามารถสิไปหาว่าเริ่มต้นหม่องใด และ จึงบอกว่าเป็นที่พักพิง เป็นที่พึ่งพา เป็นที่พักใจของคนตกทุกข์ได้ยาก ตลอดคนเดินทางไกลในวัฏสงสาร อดีตหาต้นบ่ได้เด้ อนาคตก็หาปลายบ่มีเหมือนกัน สถานที่ของเฮานี่ต้องเป็นที่พึ่งพาของสรรพสัตว์ เกิดทั้งมนุษย์และอมนุษย์ทั้งหลาย แต่พวกเฮาจะต้องมีความสามัคคีสมัครสมานเป็นหนึ่งเดียวกันเด้ หมั่นประชุมกันอยู่เนืองนิตย์ อัตตะสัมมาสมาหิตา ปรึกษากันไปในแนวทางที่เดียวกัน วางความเป็นอัตตาตัวตนออก แล้วก็เหลือแต่ความ เรียกว่าอัตตะนี่ อัตตะแปลว่าตัวตน สัมมาสมาหิตา รวมจิตใจเป็นหนึ่งเดียวกัน ให้ถิ่มอัตตาตัวตน คือความเห็นแก่ตัวของไผของมันออก มันจึงสิสามารถรวมเป็นกันได้ อย่าทะเลาะ อย่าเถียงกัน อย่าอิจฉาริษยากัน เพราะฉะนั้นแหละ อิหยังก็เลย แค่ไปตายนี่ เรื่องเล็กๆ น้อยๆ ก๊อกๆ แก๊กๆ สะสมไว้ในใจ ผู้นั้นบ่ดี ผู้นี้บ่ดี ผู้นั้นเห็นแก่ตนแก่ตัว ก็ตัวเจ้าของเองแหละเห็น มันสิบอกให้ ตัวเองนั่นแหละเป็นผู้เก็บหมักหมมสะสมสิ่งทั้งหลายเหล่านั้น พอสละความเห็นแก่ตัวเจ้าของเองออกเลย ความเห็น จึงบอกว่าถ้าเฮาอยากให้มันเจริญสืบต่อไป ก็คือต้องถิ่มความเห็นแก่ตัวของเจ้าของออก สละความเห็นแก่ตัวออกซะ แค่นั้นแหละ ไผก็ดี แค่ตายนั่นแหละ เฮาคือบ่สละความเห็นแก่ตัวออก มันก็เบาตั๊ว เบาจากความหนักอกหนักใจ เบาออกจากการสิไปจ้องจับผิดคนนั้นเห็นแก่ตัว คนนี้เห็นแก่ได้ จะเป็นจั่งซั้นอยู่เฮือนนั่นแหละ บ่ต้องมาก็ได้ อยู่บ้านเจ้าของโลด ตัวเฮาเองยังสละได้ทั้งเบิด ขนาดเฮ็ดเป็นตัวอย่างแล้วเด้ คำเทศน์คำสอนคำบอกโดยธรรมนี่ บ่เคยมีความลับในกำมือเลย บ่ได้กำไว้ในมือจักอย่างเลยเด้ การแนะนำสั่งสอนบอกแนวทางให้เข้าสู่พระนิพพานได้ บ่มีความลับ มือนี่แบออกเบิดเลย บ่มีอันใดที่กำไว้เลย ขนาดนั้นแล้ว เรียกว่าเรื่องของกรรมนั่นน่ะ เฮาก็รู้ดี เรื่องของกรรมรู้ดี คนที่อยู่เหนือกรรมเท่านั้น ที่สามารถเว้าเรื่องกรรมได้ดี เว้าได้ถูกพร้อม นั่นแหละ คือว่าทุกคนนั่น สละความเห็นแก่ตัวออก สมัครสมานสามัคคีกัน ก็มันจั่งสิเป็นไปได้ มันสิสร้างสถานธรรมนี่เป็นที่พึ่งพิง พึ่งพา พักพิง สำหรับคนเดินทางไกล เหน็ดเหนื่อยจากวัฏสงสารแล้ว ทุกคนก็เวียนเข้ามาหาวิธีนำตนเองออกจากความยึดมั่นถือมั่น นำตนเองออกจากความเห็นแก่ตัว ถ้าเฮาสิไล่เรียงถึงอดีต บ่สุด พระญาณของพระพุทธเจ้าว่ายิ่งยอดอยู่แล้ว พระองค์ก็ยังบ่ไปหาหม่องมันสุดได้ เข้าใจบ่ล่ะ ภาษาหยังกับพวกเฮาเนาะ เริ่มต้นจากไสนี่หาบ่ได้เลยเด้ เริ่มต้นเกิดหม่องใดนี่ เกิดมาแบบใดนี่เริ่มต้นหาบ่ได้เด้ นั่นแหละ สิ่งที่ยาวไกลที่สุดคืออดีต เข้าใจบ่ล่ะ สิ่งที่หาที่สุดไม่ได้อีกก็เหมือนกัน คืออนาคต นี่แหละจึงบอกว่าทั้งอดีตและอนาคตหาต้นไม่ได้ หาปลายไม่มี บ่มี มีแต่วิธีเดียวคือต้องถิ่มความเห็นแก่ตัว แหวกออกจากวงกลมอันนี้ แหวกออกจากวัฏฏะ ความเวียนว่ายตายเกิด ความหมุน ความรอบของจิตเฮาเอง ความคิดเฮาเอง ในความอยากได้ อยากเป็น เห็นแก่ตัวนั่นแหละ ถึงพระอรหันต์จริงๆ แล้วเพิ่นก็วางความเห็นแก่ตัวนี่แหละ บ่ได้วางอย่างอื่นดอก เห็นรูปกับนามเป็นของบ่ควรถือเอาเท่านั้น ขันธ์ห้า ร่างกายอันนี้ เวทนา สัญญา สังขาร ทุกข์อยู่ในขันธ์ห้า ทุกข์อยู่ในขันธ์สี่ ทุกข์อยู่ในโลกนี้ ลงข่อยผู้เดียว คือใจ ทุกข์อยู่ในขันธ์ห้านี่ รูป เวทนา สัญญา สังขาร วิญญาณ รูปร่างกายนี่ก็บ่เที่ยง หาความจีรังยั่งยืนบ่ได้ เวทนาคือความรู้สึก บ่ว่าสุข บ่ว่าทุกข์ บ่ว่าเฉยๆ ก็หาความจีรังยั่งยืนบ่ได้ บ่มีอิหยังแช่อยู่จั่งซั้นตลอด สัญญาคือความจำได้หมายรู้ เรื่องราวอดีตเก่าๆ ก็ซ่าง ก็บ่เที่ยง บ่จีรังยั่งยืนเหมือนกัน ความคิดปรุงแต่งคือสังขาร โดยเป็นจิตตสังขาร สิคิดแช่อยู่เรื่องเดียวก็คิดแช่บ่ได้ เกิดดับ เกิดดับ เกิดดับอยู่จั่งซั้นตลอด ความคิด แล้วก็สังขารนอก คือร่างกายเฮานี่เอง แล้วก็หลายๆ อย่างอันเป็นรูปประกอบ ต้นไม้ ภูเขา อากาศ เครื่องนุ่งห่มมาได้อาศัย มีแต่ความเกิดกับความเสื่อมเท่านั้น บ่มีหยังจีรัง วิญญาณการรับรู้อารมณ์ต่างๆ คือความรู้สึก รับรู้อารมณ์ความรู้สึกเอง อันเกิดจากรูป เวทนา สัญญา สังขาร เดินลงใจ ลงข่อยผู้เดียวคือใจ ใจก็คือความรู้สึกนั่นแหละ ทุกข์อยู่ในขันธ์ห้า ทุกข์อยู่ในขันธ์สี่ ขันธ์ห้า รูป เวทนา สัญญา สังขาร วิญญาณ ขันธ์สี่ เมื่อรูปธาตุแตกทำลายลงแล้ว เหลือตั้งแต่นามธรรม นามธาตุบัด เวทนา สัญญา สังขาร วิญญาณ นี่คือขันธ์สี่ รวมแล้ว อยู่ในโลกนี้ลงข่อยผู้เดียวคือใจ เข้าใจบ่ล่ะ เฮ็ดจั่งใดเฮาสิทันมัน มันละส่ำนี้แหละ มันบ่ได้อิหยังมาก ทุกข์อยู่ในขันธ์ห้า ทุกข์อยู่ในขันธ์สี่ ทุกข์อยู่ในโลกนี้ลงข่อยผู้เดียว แล้ว จั่งว่าพวกเฮาสมัครสมานสามัคคี สร้างสถานที่แห่งนี้เป็นที่พักพิงหมู่สัตว์ทั้งหลายผู้เดินทางไกล บ่แม่นแค่ว่าในวัฏฏะสงสารอย่างเดียว บ่แม่นแค่ว่าเรื่องของธรรมะที่สุดของชีวิตอย่างเดียว บางทีคนอกหักผิดหวัง ตกทุกข์ได้ยาก ก็พอได้พึ่งพาอาศัย ได้กินข้าว ได้กินน้ำ ได้พึ่งพาอาศัย พอได้ไปตั้งตัวใหม่ เขาอาจสิซึมซาบ เขาอาจจะเด้ซึมซาบ เอาสัมมาทิฏฐิไปก็ได้ ปัจจุบันนี้เฮาบ่ได้เอาคำหลอกลวงให้ไผ มีแต่เอาคำจริงให้ บ่ได้ตีหน้าเศร้าเล่าความเท็จ บ่ได้ปลอบประโลมกับไผ จักว่าล่ะ มีแต่ให้กำลังใจไปทางสู้ บ่ได้เอาอกเอาใจไผ มีแต่นำความจริงออกมาเว้าเลย สิแบบว่าอันขี้ตั๋วเพื่อให้เกิดกำลังใจ บ่ตั๋ว มันจะสัตย์วงๆ ไปโลด นั่นแหละ คือเขาว่า อาจารย์มันตั๋วผมเลยนะ ให้ผมโชคดีจังซี้ บ่มีตั๋ว อวยพรให้ผมแหน่ อวยพรแบบหลอกๆ ผมถึงรู้ว่าหลอก ผมก็พอใจอยู่ดอก เพิ่นว่า เนาะ กูบ่หลอกไผเด้ว่ะ อยากได้หยังมึงเฮ็ดเอาเด้ มึงสิไปหาขอแน่ ก็จั่งซั้นตั๊ว อยากได้หยังเฮ็ดเอา คำสอนพระเจ้าว่า อัตตาหิ อัตตโน นาโถ ตัวเฮาเว้าแปลภาษาง่ายๆ อยากได้หยังมึงไปเฮ็ดเอาเด้อ มึงเฮ็ดแนวใดมึงก็ได้สิ่งนั้นแน่ แต่จริงบ่ล่ะ ก็เป็นคำจริง โอ้ย อันให้พรหลอกๆ ผมก็เอาดอก เพราะว่า ตั้งแต่ว่า จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง เฮาก็ยังว่ามันหลอกอยู่เนาะ คือยายบัวใสนั่น ยายทองใสนั่น ใกล้สิตายเลย สิมาอายุ วัณโณ สุขัง พลัง ทางใดเนาะ แม่นบ่ยายบัวใส มีแต่ยามใดเจ้าสิตาย เจ้าบ่เบื่อบ่ แต่ว่าอายุเท่าใด 80 แล้ว อุ้ย อยู่ยังโดนแท้ พอตายแต่โดนแล้วโลดเด้ 90 แล้ว สิมาอายุยืน ผู้ข้าอายุยืนเด้อ ว่าซั่น เฮาวากใส่โลดเด้ มันพอตายแต่โดนคักแล้วโลด เจ้าสิอยู่หนักโลกหนักแผ่นดินนี่ยังกะด้อแท้ แน่ มันไปหั่นโลดเด้ สิมาขอหยังให้อายุยืนอยู่นี่ แล้วยืนก็ยืนไปตายคือเก่าน่ะ มันสิยืนส่ำใดเดี๋ยวนี้ ตอนที่เฮารู้จักพระองค์หนึ่ง ตอนนั้นรู้จักกับเพิ่น อายุ 153 ปี รู้จักเพิ่น นานแล้วเด้นี่ แต่มันยังอยู่ก็สิบ่ 200 แล้วบ่ อายุ 153 ปี แต่รู้จักกันมานี่ บ่ทันพอ 200 หรอก ตอนนั้น 153 นี่บ่เห็นกันมา 20 ปีแล้ว แสดงว่าต้องเป็น 163 60 73 เนาะ ถ้าเพิ่นมีชีวิตอยู่ ก็สิตายก็โดนตัว หรือสิบ่ทันตายก็อยู่โลดนะ มันสิอยู่ไปฮอดไสก็อยู่ไปตายนั่นแหละเนาะ ป๊าดโธ่ สิไปคุมมันอยู่ได้โดนหยังปานนั้น บ่เบื่อบ่เนาะ แต่เฮาส่ำนี้นี่ยังหนุ่มๆ รูปหล่อพอดี เป็นตาฮัก ทีนี้เฮาก็ยังอยากตาย เห็นไหมว่าล่ะ มันบ่ได้อยากอยู่เด้อ คร้านกินข้าว มื้อใดก็ยากแต่นำกิน พวกเจ้าว่ายากนำกินบ่ ตื่นแต่เช้าขึ้น พวกผู้หญิงก็แต่งตัวก่อน ปองแลง ปองแลง เอาแนวนั้นแนวนี้มาทาหน้า ทาตา ทาปาก เสื้อว่าสิออกจากบ้านได้ แยงซ้ายแยงแข้วขวาแข้วซ้าย เบิ่งก้นเบิ่งดาก ยู้นม ยู้คิ้ว ยู้ตาอยู่นั่นแหละ ไปแล้วบาดนี้ อันนี้ก็ถามผัว เจ้าสิกินหยัง ก็ โอ๊ย หยังก็เอามาโลด โอ๊ย เว้ามันดีๆ ก็บ่ได้เนาะ ว่าเด้ เถียงกันไปแต่ทีเดียวบัดนี้ บัดนี้ก็ไป ยิ้มนำเฮือนนั่น ยิ้มใส่เฮือนนี่ ผู้นั้นผู้นี้ไป ทางเทื่อก็เฮือนเป็นตาแซ่ง เฮ้ย อีห่านี่ ว่าเด้เนาะ บัดนี้ก็ไปซื้อหยังเบิ่งไป บายเบิ่งหมกหน่อไม้แหน่ บายเบิ่งปิ้งปลาแหน่ เบิ่งปิ้งไก่แหน่ เบิ่งปิ้งอันนี้ก็ อันนี้เฮ็ดมันก็เป็นตาแซ่บแท้ ว่าเด้ แต่สุดท้ายก็ โอ้ ปิ้งไก่นี่แหละ แม่นอีก ถือตุ้งลิงตุ้งลิงมา พวกปิ้งไก่แหน่ ขนมนมเนยแหน่จักหน่อย อันนี้มา ถามกัน ผู้หนึ่งมาได้ ได้หยังกินเลย น่ะ โอ้ จัก บ่จักสิเอาหยัง แบบหมกหน่อไม้ ผู้หนึ่งเอาปิ้งไก่กับปิ้งปลานี่แหละ ว่าซั่น เพิ่นฟ้าวไปทำงาน อันนี้ละไป จั่งซั้น ย่างสวนกัน ได้หยังกินล่ะ ยามเช้าก็ดี ยามเที่ยงก็ดีเนาะ นั่นนั่นอันนี้ไป ไปก็มาให้ผัวแล้ว นั่นเด้อ อยู่หั่นเด้อ นี่เด้อ อุ้ย เอามาหยังแนวนี้ ว่าเด้ ผู้ผัวก็เลย ก็เขาถามอยู่เด้ ว่าสิกินหยัง คือบ่ไปซื้อเอาเอง ว่าเด้ เนาะ เอากันอยู่หั่นแล้ว โอ้ย บ่นายบ่เหรอ จั่งซั้นแล้ว บัดนี้ก็ไปคุมปลุกลูกมากินข้าว มันก็บ่ตื่นแล้ว เล่นเกม เล่นโทรศัพท์จนตี 5 พุ้น จนว่ามันเบิดแบตดีบ่ดี มันก็หลับคาไปเลยก็มี มันเมื่อย บัดนี้ก็ยอกกันด่าจ่มกันอยู่หั่นแหละ แม่นบ่ล่ะ โอ้ย นายว่ะ แล้วถ้าผู้ใดเห็นตามความเป็นจริง ว่าสิ่งทั้งหลายทั้งปวงนี่คือชีวิตเจ้าของเองนั่นแหละ บ่จีรังยั่งยืน สุดท้ายก็เดินทางเข้าสู่ความตาย นี่คือเห็นตามความเป็นจริง บ่มีสิ่งใดจีรังยั่งยืนดอกนะ ที่จะบอกว่าสถานที่นี้สร้างขึ้นมาเพื่อว่าสิเป็นที่พักพิงของผู้เดินทางไกล หรือผู้สิเดินทางต่อก็เดินไป แต่ก็เป็นที่พักพิงของคนที่อกหัก ผิดหวัง ตลอดทั้งล้มละลายในชีวิต มากินข้าวซะก่อน ที่พักพิงนี่คือว่า บางทีเฮาก็เอิ้น คือเฮาเอิ้นคนมากินข้าว มาเด้อ มากินข้าวก่อนเด้อ มาเซาฮ่มก่อนเด้อ มากินน้ำก่อนเด้อ กลับเข้ามาเป็นที่พักพิง ได้กำลังใจไปทั้งโลก ได้กำลังใจ มีกำลังมากขึ้น สติปัญญามันเกิดขึ้น ออกไปสู้กับโลกใหม่ ออกไปสู้กับตัณหาอุปาทานของใหม่ คือหมู่ภิกษุนักบวชหมู่นี่แหละ สามเณรหมู่นี่แหละเนาะ อกหักผิดหวังมาจากทางบ้าน ฟังไปฟังมาฟังธรรมไป เกิดความคิดออกไปทางโลกได้บัดนี้เนาะ กูจะไปแก้ไขหม่องหั่นหม่องนี้ แต่กี้นะ ถ้ากูเฮ็ดจั่งซั้นซะ แต่กี้คิดบ่ออกเด้ ว่าตัณหามันบัง ความอยากอารมณ์บังเบิด ผมอยากไปอันนั้นอันนี้ บางคนก็ว่าได้สัญญากับผู้สาวเอาไว้แล้ว ว่าได้เนาะ เอาก็อีหลีไหม เพิ่นก็ได้สัญญาไว้แล้วเนาะ เสียสัจจะ ว่าเด้ มันไปหั่นเด้ หลวงพี่หยังวะ สึกไปแล้วน่ะนะ ไปทำตามสัจจะ สัจจะกับสัจจะเถอะนา มันก็อิ่มนอนหลับ ความคิดมันหลาย มันบ่ภาวนา รู้สึกว่า โอ้ย ได้รับปากกับเขาไว้แล้ว ว่าเด้เนาะ ต้องไปทำตามสัจจะ นั้นมันไม่สำเร็จ ว่าดิ นั่นแหละ มันตั๋วไปหั่นเด้ ก็มันจริงนั่นแหละ มันบ่ตั๋วก็ได้ ถ้ามันจริงทั้งโลกนั่นแหละ โดยทั้งธรรมมันก็ว่าถูกหลอกแล้วล่ะ จั่งซั้น นอนดีๆ โลด ไปหยังเดี๋ยวนี้ ฝึกมาแล้วตัวจากภูลังกา นอนท่าพิสดาร อีแอบ มึงมักผู้บ่าวเณรกูเด้ เบิ่งมันนั่ง แต่แบบว่า จั่งซี้นำแน่ละเว้ย นะ เพิ่นมันเลยเห็นว่ากำลังทรมานอย่างใหญ่ หลายอย่าง ว่าสถานที่นี้ ถ้ามันสิเรียกว่าเป็นที่พักพิงให้หมู่สัตว์ต่อไป ก็ขึ้นอยู่กับความสามัคคีของคนภายใน แต่คนภายในคาแต่อิจฉากัน งอกงอกแจ๊กแจ๊ก คนนั้นคนนี้เป็นไปบ่ได้ เห็นบ่ล่ะ เพราะทุกอย่างที่เสื่อมจากภายใน แตกจากภายในทั้งเบิด คนภายนอกมันบ่อาจสามารถมาเฮ็ดหยังคนภายในได้ดอก ถ้าคนภายในบ่เฮ็ดซึ่งกันและกันซะก่อน มันจั่งสามารถนำคนภายนอกเข้ามาได้ มันเหตุแห่งความเสื่อมแห่งพุทธศาสนา พุทธเจ้าเพิ่นก็บอกไว้แล้ว ภิกษุ ภิกษุณี อุบาสก อุบาสิกา ผู้ปฏิบัติธรรม แต่ว่าไม่ถึงธรรม มีความเห็นแก่ตัวเกิดขึ้นแล้ว ก็ทำลายกันเองนั่นเอง คนนอกศาสนาเขาทำลายบ่ได้ เพราะเขาบ่ได้มารู้เนี่ย เขาบ่รู้ระเบียบ เขาบ่รู้วินัย เขาบ่รู้หยัง ตัวเฮาก็รู้ระเบียบ รู้วินัยอยู่ แต่ว่าอิจฉาริษยากันติ อีกต่างหาก มันบ่ได้เสื่อมจากบุคคลภายนอกเด้ อุบาสก อุบาสิกาเนี่ยแยกเป็นสองประเภทเด้ อุบาสกผู้ปฏิบัติธรรม อุบาสิกาผู้ปฏิบัติธรรมเด้ แม่นบ่ล่ะ นี่เด้ ภิกษุผู้ปฏิบัติธรรม ภิกษุณีผู้ปฏิบัติธรรม อุบาสกผู้ปฏิบัติ อุบาสิกาหมายถึงผู้หญิงผู้ปฏิบัติเด้ อันพวกบ่ปฏิบัติเขาบ่ได้สนใจดอก นั่นแหละเอิ้นว่าคนภายนอก อุบาสกอุบาสิกาผู้บ่ปฏิบัติเอิ้นว่าคนภายนอก ก็คนภายในนี่แหละ เกิดความบ่พอใจกัน ความนั้นความนี้ ดึงคนนอกมาเด้ ดึงคนนอกเข้ามาเพื่อจะเข้าข้างของเอง แตก นี่แหละเอิ้นทำลาย เสื่อมก็เสื่อมจากยอด ยอดคือบุคคล คือเว้ามาตลอดนั่นแหละ การเจริญคือคนผู้เดียวเจริญขึ้นมา ได้รับความจริงขึ้นมาคือพระพุทธเจ้า เป็นที่หนึ่ง เป็นเอกะอยู่แล้ว เป็นที่หนึ่ง พุทธเจ้าตรัสรู้แล้ว เฮ็ดจั่งใดสิเฮ็ดแบบ เรียกว่าเป็นสัญลักษณ์ของคนที่ปล่อยวาง ก็เลยมีการบวชโกนหัวห่มผ้าเหลือง เข้าใจบ่ล่ะ นี่เป็นสัญลักษณ์ของบุคคลผู้ปล่อยวาง ต้องเป็นแบบนี้ เพิ่นก็สละตนเองออกจากความร่ำรวย ออกจากธรรมดาศักดิ์ ก็จั่งแสดงธรรมออกไป เพื่อเกิดความเชื่อถือ เอิ้นว่าทวนกระแส ก็แม่น นั่นแหละ ก็อาศัยคนผู้เดียว ในความเจริญสูงสุดแล้ว โลกเจริญสูงสุดคือมีเมตตา กรุณา มุทิตา อุเบกขาเด้ นี่โดยธรรมจตุโลกบาลอันนี้เป็นเครื่องปกครองคุ้มครองโลก บุคคลผู้นี้เลยต้องเฮ็ดอิหยังที่มันบ่คือหมู่นะ แสดงสัญลักษณ์ของบุคคลผู้ปล่อยวางของพระนะ ต่อมาก็มีผู้เพิ่นก็แสดงธรรมไป แสดงตามความเป็นจริงไปเลย ว่าบัดนี้ผู้นั้นก็เห็นตามความเป็นจริงได้ คล้อยตามกันได้ ฝึกหัดปฏิบัติ แล้วก็รู้แจ้งด้วยตนเองได้ ก็ได้เป็นหนึ่ง สอง สามมาเลย จนเท่าเดี๋ยวนี้ บัดแต่ที่เสื่อมก็เสื่อมจากคนภายใน บ่ได้เสื่อมจากคนภายนอกเด้ คนภายนอกบ่ได้รู้เรื่องหยังเด้ เขาบ่ฮู้จักหยังดอก คือคนภายนอกมาเว้าตำหนิหมู่เหล่าภิกษุสงฆ์ บ่ฮู้จักพระวินัยเพิ่นดอก เว้ามั่วตั๋วไปตามเจ้าของเองนั่นบ่ล่ะ สำคัญแล้ว บ่จักหยัง แต่ว่าให้ทุกคนสมัครสมานสามัคคีกัน สามัคคีนี่พังได้ทุกอย่าง เข้าใจบ่ล่ะ สร้างประเทศก็สร้างด้วยความสามัคคีได้ จั่งสร้างได้ จากคนผู้เดียว มีความคิดสองคนมารวมกัน อันที่บอกคือจั่งพระเจ้าตาก เห็นบ่ล่ะ กับพระพุทธยอดฟ้าจุฬาโลกมหาราชรัชกาลที่ 1 เพิ่นก็ชื่อว่าสินซื่อๆ นี่แหละ มีสินกับนายด้วง ภิกษุสินกับภิกษุด้วง อยู่คนละวัดเด้ บิณฑบาตมาเจอกัน เห็นกรุงศรีนั่นนี่อยู่แล้วนะว่า แล้วก็เห็นตัวอย่างคือไผ อันนั้น เลสวน พ่อใหญ่สวน เป็นตัวอย่างว่าเขาเจ้านี่ คนผู้นี้คือเป็นไอดอล อยากว่า สละตัวเองต่อสู้เพื่อให้เกิดความอยู่ดีกินดี นี่ มันก็มีตัวอย่างมาจั่งซั่น บิณฑบาตมาคุยกันเอง นี่จากผู้หนึ่งมาคุยกับผู้นี้ มีความเห็นตรงกัน เริ่มร่วมกัน มันก็จะบวชผู้ละ 2 ปี 2 ปีกว่าๆ เนี่ย แต่ก็ศึกษาในพระวินัย ในศึกษา มันมี ถ้าแม่นเอิ้นสมมุติเขาเอิ้นอิหยังอัน พญา เรียกว่า ชัยสงครามอะนะ วิชาคชศาสตร์ช่างสารก็มีได้อยู่ในพุทธศาสนา แล้วก็พญาพิชัยสงครามอันจั่งซี้นะ วิชา จักบ่ล่ะ ยุทธศาสตร์การรบ แต่สิเว้าของพระโพธิสัตว์เลยก็สัตตุศาสตร์ 16 พุ้นแหล้ว แต่นี่เฮาเอาเว้าแค่พอได้เข้าใจแน่ ตำราพิชัยสงคราม จักว่าล่ะ มันมีเบิดได้อยู่ในหั่น จักว่า มีอยู่ 16 ศาสตร์เด้ สัตตุศาสตร์ 16 อันคือของพระโพธิสัตว์เพิ่นใช้อยู่แล้ว แต่เฮาดึงแขนงนี้มาเว้าซื่อๆ นิดหน่อย นั่นแหละ จั่งออกมา จั่งเริ่มรวมกันมา จั่งค่อยๆ โชว์ฝีมือเรื่อย ไปเรื่อย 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 จั่งค่อยได้เป็น ให้ไปเป็นเจ้าพญาประจำนั่นจำนี่นะ เป็นพญาตากจั่งซี้นะ บ่ทันได้เป็นพระเจ้าตากสินมหาราชประกาศเอกราชดอก และตอนสิเริ่มประกาศเอกราชก็พุ้นละ ตีฟ้าวงล้อมตอนกรุงศรีมันแตก แตกตัว อีกผู้หนึ่งก็คอยเอาใจกับผู้หญิงเนาะ เพิ่นก็ฝืนเอาปืนใหญ่ออกมายิงติ คนเป็นหมื่นมันถ้าบ่เอาปืนใหญ่มายิง จะเอาหยังยิง พอเขาแตกกระเจิงหนีออกไปแล้ว พวกขี้ขลาด ขี้ขลาดตาขาว จักบ่ล่ะ พวกนั้น ไปฟ้องอันเจ้าฟ้ามหากษัตริย์ว่ามีความผิดจั่งซั้นจั่งซี้ เฮ็ดให้แตกจั่งซั้นจั่งซี้ ก็มีคำสั่งออกให้ไปฆ่าเพิ่นติ แม่นบ่ล่ะ ทหารเจ้าของเอง ทหารไทยคือกัน ก็นำฆ่าเจ้าของเอง พวกนี้ก็ปิดล้อมเจ้าของเอง มันบ่ธรรมดาเด้ เรื่องจั่งซี้ นั่นแหละ อาศัยความเด็ดเดี่ยวเด็ดขาด ตีฝ่าวงล้อม 500 คนหนึ่งเนาะ ทหารเหล่านั้น พวกนี้ก็ พวกไทยเดียวกันเองก็สินำฆ่ากันเอง พวกนี้ก็ห้อมลุ่มไว้ เพราะถ้าเห็นทหารพม่ามา พวกนำฆ่าพญาตาก หนีเด้ จั่งซั้นแหล้ว หนี บัดนี้เขาก็ล้อมเพิ่นไว้ติ ใครตัวมีผู้หญิงสองคนมาซอยอยู่ เขาตีมาทางหลังพวกนี้ เอิ้นว่าเบิกทางให้ ตีมาทางหลังก็เอิ้นเสียงดังๆ ว่าให้มาทางนี้ ควักเอาพร้อม แล้วเพิ่นได้แหวกทางออกทางนี้ได้เลยนะ กลับไปทางนั้นตายละ แหวกออกไปแล้ว แต่ว่าพญาตาก งวกไปเบิ่งทางนั้น เอาดาบสักจึกลง แล้วก็ค้ำลงตายแบบนี้เด้ บ่ได้ตายนอนเด้พวกนี้ แต่เพิ่นตั้งสัตย์ไว้ในใจของเพิ่นพร้อม ถ้าตายถึงมือพม่า ให้ตายยืนตายนั่ง เข้าใจว่าล่ะ ตายแบบผู้องอาจ ถ้าตายด้วยมือของพญาตาก สินอนตายในดินได้ เข้าใจว่าล่ะ นี่เขาเจ้าเข้มแข็งขนาด จั่งซั้นแหละ อาศัยความสามัคคีกับคนเสียสละ มันสิเป็นไปได้ แล้วจั่งว่าเฮาเป็นหยังคือ เวลาเฮาอุทิศบุญกับพระสยามเทวาธิราช พวกเป็นเทพเทวดา รุกขเทวดาทั้งหลาย ก็อยู่นำเฮานั่นแหละ อันใดก็ตามที่รักษาแผ่นดินพุทธภูมิอันนี้ไว้นะ แผ่นดินนี้สร้างมาเพื่อเป็นเครื่องบูชาพระพุทธเจ้าเด้ บ่ได้สร้างไว้เพื่อไผเด้ เพื่อทุกคนจะได้รู้ธรรมเห็นธรรมนั่นเอง นั่นแหละ เพิ่นก็เขียนเองละก่อน อันตัวข้าชื่อว่าพญาตาก ทนทุกข์ยาก แม่นบ่ล่ะ ลืมแล้วท่องบ่ได้ ผู้ใดเรียนประวัติศาสตร์แน่ก็สิพอรู้จักอยู่ดอก มันก็มี มันต้องเริ่มต้นจากคนเสียสละตัว มันก็หลังจากเพิ่นประกาศเอกราชแล้ว ประกาศเอกราช บ่ตกเป็นทาสของเมืองไผอีกต่อไป ก็จั่งปราบดาภิเษกตัวเองขึ้นมาเป็นกษัตริย์ ตั้งกรุงธนบุรีเป็นเมืองหลวง แล้วจั่งเป็นพระเจ้าตากสินมหาราชได้บัดนี้ แต่ว่ามันก็มีเรื่องลึกลับนิดหน่อยนั่นแหละ ที่เฮาไปอ่านในหนังสือว่าถูกตีด้วยท่อนจันทน์ ว่าเป็นบ้าเป็นนั่นนี่ บ่แม่นดอกความจริงมันเด้อ โอ้ บ่บอกไปดอก โอ้ มันเป็นเรื่องลึกซึ้ง เว้าต่อบ่ได้เด้ ตอนที่ว่าด้วงอยากเป็นนั่น พระเจ้าแผ่นดินอยู่ทางนี้ ทางอันนายด้วงนี่ หมายถึงสมเด็จพระเจ้าสุทธยอดฟ้าจุฬามหาราชเนี่ย รัชกาลที่ 1 นี่ เข้าใจว่านี่ แล่นออกไปฟาดดาบถิ่มเด้ เขาเจ้ามีความเคารพกันคือหยังนี่เด้ มันธรรมดา บ่แม่นแต่งว่าผู้นี้สิมาตีผู้นี้โดยท่อนจันทน์เด้ นี่เป็นความเข้าใจผิดเด้อ ที่ว่าเพิ่นเป็นบ้าแล้ว จับพระมาตีมาเฆี่ยนมานั่นสิ มันมีแผน มันมีแผนลึกลับกว่านั้น เรื่องนี้เฮาบ่ค่อยเว้าออกอากาศปานใด บอกจักหน่อย แก้ตัวให้เพิ่นนั่นเว้ย ป๊าดโธ่ คนปานนั้น ผู้ใดสิไปกล้าฆ่าเพิ่นเนาะ แถมซ้ำเพิ่นฮักกัน เคารพกันคือหยัง บ่เคยมีความคิดจักหน่อยเลยเด้ หรือว่าสิแย่งชิงกันเป็นนั่นเป็นนี่ เขาเจ้าสองพระองค์รบคู่กันมาเรื่อยเนาะ พวกหมู่เสียสละ พวกนายทองอิน นายทองอิน นายทองหมิน พวกนี้ นางโพ นางพิมพ์หมู่นี้ เสียสละเด้ มันธรรมดาเด้ นั่นแหละ มันจั่งมีมาเท่าซุมื้อนี้ได้ ก็อาศัยทั้งนางโพและนางพิมพ์ เอื้อยกับน้อง จริงๆ น่าสิเว้าเมื่อวานนี้ เผอิญเป็นวันพระราชสมภพ แม่นบ่ล่ะ บ่เว้า เว้ามื้อนี้ ซ้ำคิดออก คิดบ่ออกก็บ่เว้า นั่นแหละ จั่งว่าสามัคคีคือพลัง สามัคคีคือพังได้ทุกอย่าง เฮ็ดได้ทุกอย่าง เอาตัวอย่างเพิ่นเลย จากคนเสียสละ คนผู้หนึ่งเนาะ เป็นผู้สอง บัดนี้ทั้งหญิงทั้งชาย จั่งใดมันจั่งรวมกันได้ แม่นบ่ล่ะ สัตว์ มันก็ต้องมีผู้เสียสละคือกัน ผู้หนึ่ง ฝ่ายผู้หญิงที่เสียสละได้ก็ต้องมี ฝ่ายผู้ชายเสียสละได้ก็ต้องมีครับ ที่ว่าเราคือพระพุทธเจ้ากับพระนางพิมพาเฮาเด้เนาะ จั่งซั้นแหละ มันก็มีพ่อมีแม่คือกันอยู่เด้อล่ะ ไอดอลเฮาก็มีอยู่แหม เดี๋ยวมันไอรอนแมนเด้ ไอดอล เนติ ถ้าภาษาบาลีเอิ้นว่าเนติ แบบอย่าง ฝรั่งเขาว่าไอดอล บ่ เป็นซั่นติ เป็นแบบอย่างเฮามีอยู่แหม ก็สิเว้าเรื่องแบบอย่างจั่งใดที่เฮาติดใจที่สุด ก็แบบอย่างพระปทุมกับพระนางสุรทคะพู้นแหล้วเฮา สุดยอด นางสุรทคะที่มีใจให้ชายอื่นเลยบ่มี นางพิมพายังมีอยู่เด้ ยังมีอยู่เด้ อีแม่ใหญ่อันนี้นะ เป็นกรรม สร้างเรื่องของเพิ่น แต่เฮาก็ถือว่าเป็นไอดอลคือกัน เป็นเนติ เป็นแบบอย่างมา มันก็เป็นธรรมดา แต่ว่านางสุรทคะนี่บ่เคยมี บางชาติเกิดเป็นนางกินนารีจั่งซี้ เขายิงธนูใส่พระโพธิสัตว์องค์นั้นตาย กัดลิ้นเจ้าของตายนำเลย นะ เป็นสัตว์ ชาตินี้ของพระพุทธเจ้าเฮาก็มีคือกันนั่นแหละ เกิดเป็นกินนารีนั่นแหละ กษัตริย์นั่นไปยิงผัวเพิ่นตาย ก็เพิ่นไห้ฮ้องนำ เทิงสาปแช่งมีเบิด แต่ก็อาศัยสัจจะ พระอินทร์เลยลงมาซอยว่าซั่น นั่น ก็เป็นเทียบใส่พระนางสุรทคะแล้ว คือว่านั่นแหละ ของเขาเจ้ามันเป็นโดยศรัทธานำ อันมันเป็นปัญญา เป็นทางลัด เว้าง่ายๆ เข้าใจง่ายๆ ศรัทธานี่มั่นใจตัวเอง มั่นใจในตัวเอง ทำเลย บ่เชื่อไผคือกัน แต่ว่าหั้นบ่แม่นลบหลู่ไผ หรือว่าอันนั้นอันนี้กับไผเด้ หั้นบ่เถียงเด้ ก็เฮ็ดไปโดยลำพังตนเอง ศรัทธาครับ ก็สิเว้าเรื่องศรัทธา มันก็เป็นต้นแห่งความสำเร็จอยู่แล้วเนาะ ศรัทธา ปัญญา และความเพียร สามอย่างก็ต้องเป็นหนึ่งคือเก่านั่นแหละ แต่ว่าไผสิยิ่งยวดกว่าไผในการเร่งรัดเท่านั้นเอง พวกปัญญาเนี่ยเอาชีวิตแลก แลก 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 พวกศรัทธาเนี่ยแลกมั่งบ่แลกมั่งเด้ ก็แลกเหมือนกัน แต่ว่าแลกมั่งบ่แลกมั่ง แล้วแต่เหตุ จั่งซั้น คือปัญญาเลยว่าเพิ่นบำเพ็ญได้สั้นกว่า เร็วกว่า 4 อสงไขยแสนกัปจั่งซี้นะ ส่วนศรัทธา 8 อสงไขยแสนกัป ส่วนวิริยะ 16 เอาใจคนโพด อันนั้นเว้านำดอก ไปโอ๋เขาอยู่หั่น มันฆ่าแม่งแล้ว เป็นซั่นเด้ โอ๋โจร โอ๋คนที่ฆ่าเจ้าของ โจรเขาฆ่าเจ้าของ แม่นบ่ล่ะ โอ้ ตายบ่มีประโยชน์ บ่ตายแม่งเด้ ถ้าตายแล้วมีประโยชน์ผู้อื่น บ่เป็นหยัง อันนี้สบายยินดีและเต็มใจ แต่ถ้าสิตายเพราะว่าสิเอาใจให้คนผู้นั้น 100 ชาติ 1,000 ชาติ เพื่อสิเข้ากับใจดีบ่แล้ว กูฆ่ามึงก่อนก็แล้วกัน บ่ให้ปานนั้นเด้ ให้โอกาสอยู่สองครั้ง ครั้งที่สามไม่มี ลักษณะนั้น ให้ทุกคนเข้าใจ ถ้าเฮาอยากให้สถานที่แห่งนี้ เป็นดุจดั่งต้นโพธิ์ เป็นดุจดั่งร่มโพธิ์ไทร เป็นดุจดั่งหมากโพธิ์ เป็นดุจดั่งร่มไม้ใหญ่ อันเป็นที่พึ่งพาอาศัยของหมู่สัตว์ทั้งหลาย ทั้งมนุษย์และอมนุษย์ ก็สิเอิ้นว่า โพธิในหัวใจ คือองค์แห่งการตรัสรู้ มีสติปัฏฐานสี่ สัมมาปัฏฐานสี่ อิทธิบาทสี่ อินทรีย์ห้า พละห้า โพชฌงค์เจ็ด มรรคมีองค์แปด รวมกันแล้วเรียกว่ากิ่งก้านโดยสาขา นี่คือ 37 กิ่ง 37 อาการ เอิ้นว่าโพธิปักขิยธรรม 37 อย่าง เพิ่นก็เลยเอาต้นไม้น่ะมาเป็นเครื่องเปรียบ ถ้าเป็นต้นไม้ ต้นไม้นี่ก็มีหมาก มีผล กิ่งก้านใหญ่สูงใหญ่ กิ่งก้านยาว แล้วมีหมาก พอได้พึ่งพาอาศัยให้นก ให้สัตว์ทั้งหลายได้กิน ได้เซาฮ่ม แต่เปรียบเทียบทางอันรูปวัตถุก็ล่ะ คือต้นโพธิ์ ได้เป็นร่มไม้บังแดด ให้คนเดินทางไกลมาพักเซาฮ่ม แล้วก็กินหมาก หมากโพธิ์นั่นก็กินได้ จั่งซั้นล่ะ แต่เป็นทางใจก็คือสติปัฏฐานสี่ ต้นไม้ตรัสรู้ของพระพุทธเจ้าแต่ละพระองค์ พระองค์ก็บ่ได้คือกันดอก สิพูดถึงต้นโพธิ์เฮาสมัยตะกี้เรียกอัสสัตถพฤกษ์ เข้าใจบ่ล่ะ อัสสัตถพฤกษ์ ต้นไม้ที่พระมหาสัตว์ได้พักพิง บัดนี้ต่อมาเอิ้นว่าไม้ปาเป้ง ไม้ที่มียาง มียางเด้ต้นโพธิ์แม่นบ่ล่ะ สมัยเฮาเนี่ยเอิ้นว่าต้นโพธิ์ ของพระพุทธเจ้าแต่ละองค์ก็บ่คือกันดอก บางองค์ก็เป็นต้นประดู่ บางองค์ก็เป็นต้นไผ่ใหญ่ ใหญ่อีหลีเด้ ไผ่ใหญ่อะ มันก็บักใหญ่ส่ำเสา ส่ำเสา ส่ำเสาน่ะ ก่อนก็บ่จะหุ้มปานใดดอก แต่ว่ามันก็เป็นกอใหญ่ๆ ขึ้น คนอาศัยกินหน่อมันได้คือกัน บางองค์ก็ต้นกุมบก ต้นกุม เพิ่นก็มาเฮ็ดคั้นส้มผัก ส้มผักกุม บางองค์ก็ต้นหว้า จักต้นหว้าบ่ ต้นหว้ามันเป็นไม้ประจำชมพูทวีปตั๊ว แม่นบ่ล่ะ แซ่บอยู่เด้ บ่คือไม้ประจำทวีปอื่นเด้ คือจั่งอุตรกุรุทวีปจั่งซี้ หมากส้มมอ พระพุทธเจ้าเอามาปลูกเล่น อีกต้นหนึ่งที่ว่าประจำนั่นหมาก ปุพเพวิเทหทวีปอะ เป็นหมากอัน หมากคำปอก อุ้ย ภาษาบ่แซ่บจังเวียดก็ยังเอามาอยู่ อันแนวมันแซ่บกว่านั้นก็บ่เอามาเนาะ อีกทวีปหนึ่งก็เป็นหมากกระเบา ไม้ลิง มันก็กินยากๆ ดอก หมากกระเบา จั่งซั้นก็ ส่วนทวีปเฮาบ่ได้ หมากหว้า กินกับปากแหล่อยู่เนาะ ก็เลยเอิ้นชมพูทวีป ต้นหมากหว้านี่แหละ ชมพูทวีปก็ดี ต้นไม้ประจำทวีป ไปเลยเถิดไปทั่วทีปบาด ไปฮอดไสละบาด ต้นไม้ประจำพุทธเจ้า มันหลายต้นอยู่ดอก ต้นซางนาว คนอยู่ในนี่รู้จักต้นซางนาวบ่เนาะ ต้นซางนาวก็มี นะครับ ต้นกากะทิง รู้จักบ่กากะทิงบัดนี้ โอ้ย ใกล้สิตายแล้วยังบ่รู้จักหยังอยู่ อยู่หน้าวัดก็ไปเบิ่งติล่ะ นั่นเดี๋ยวอยู่ขอบทางเดียวเลย เดินทางเดียว ใกล้กันกับหมากอิหยังส้มๆ แซ่บๆ มัน หมากหยังนะ หมากฮาด ถามคนบ่รู้เรื่องกัน โอ้ย เป็นตาสูนใส่คือหยังเด้ ถามหยัง อาไปนำ บอกว่าอันนี้ดีกว่าจังไง คือบ่รู้เรื่องอย่างเดียว มันมีหลาย ต้นไม้ตรัสรู้พุทธเจ้า ยานพาหนะก็เหมือนกัน ขึ้นอยู่กับบารมีเพิ่นสร้าง เพิ่นได้ทานตัวใดเป็นยานพาหนะ พระพุทธเจ้าพุทธกัสสปะเฮานี่ เรียกว่าทรงพระดำเนิน แปลว่าหยัง แปลว่าย่างเนาะ ใครแน่ รู้จักจักหน่อยอยู่ ทรงสาวิกาเด้ บางองค์ทรงสาวิกาเด้ รู้จักว่าสาวิกาเป็นหยัง ให้ผู้หญิงอุ้มบ่ ทรงสาวิกาคานหาม หามไป บางองค์ก็ขี่ม้า บางองค์ก็ขี่ช้าง จั่งซั้นแหละ แต่องค์ที่ขี่ไปโดยปราสาทก็มีเด้ ไปโดยปราสาท พระปทุมแน่ พระสุมังคละแน่ ไปโดยปราสาท แล้วองค์ต่อไปไปโดยปราสาทนี่ก็พระศรีอริยะ เพิ่นเคยทานไม้เทศวัดไว้ แล้วเพิ่นอธิษฐานมันแตกออกไปซะก่อน ไปถึงเวลาพระองค์มาแล้วจั่งสิรวมกันขึ้นมาใหม่ดอก อันพวกนี้เป็นอจินไตยดอก อันนี้ อจินไตย มันจั่งสิรวมกันขึ้นมาใหม่เป็นทรงปราสาท แล้วคู่บารมีของเพิ่นเอง ก็สิเอาผ้ากาสาวพัสตร์ถวายเองกับมือเลยเด้ พวกนี้ บ่ได้ลอย บ่ได้แอบออกมาแบบนี้ ทรงสาวิกาคานหาม มเหสี หรือว่าคู่บารมีเพิ่นก็ถวายผ้าเลย ออกแบบเต็มใจ ออกแบบเต็มใจร่วมกัน ย่างเอานี่ยังบ่ได้เต็มใจปานใดอยู่ ของพุทธเจ้าเฮาขี่ม้าเนาะ เรียกว่าพาหนะออกบรรพชา เนกขัมมะ บรรพชา อภิเษกสัมมาสัมโพธิญาณ แต่งงานกับธรรม เรียกว่า ร่วมกันเป็นหนึ่งเดียวกัน กับธรรม พระพุทธเจ้าเฮานี่หนักกว่าหมู่ บำเพ็ญเพียรอยู่ถึง 6 ปี เพราะว่าความไปปรามาสพระพุทธเจ้ากัสสปะ มึงดูนั่น มันธรรมดาบ่ เพิ่น สมัยนั้นเพิ่นชื่อว่านายโชติบาล จักบ่ล่ะ โชติบาล พระพุทธกัสสปะนี่ ย่างออกจากปราสาท คือย่างเอา ไปสวนกันในระหว่างทาง นายโชติบาลก็เลยถาม ท่านจะไปไหน บอกว่า เราจะออกไปเพื่อทำพิเนกกรรม เพื่อให้บรรลุซึ่งอภิเษกสัมมาสัมโพธิญาณ ก็เลยเหลียวเบิ่งหน้าจักหน่อย เฮ็ดหน้าหยุ่งๆ จักหน่อย สัมมาสัมโพธิญาณจะมีจะมาจากไหนกัน แล้วก็ส่ายหัวย่างหนี แค่นั้นหนึ่งเด้ บาปกรรมแค่นั้นหนึ่งเด้ เฮ็ดให้พระองค์ต้องบำเพ็ญเพียรอยู่ถึง 6 ปี นะครับ ขนาดนั้นเด้ ธรรมดา บ่เป็นตาซูนเด้ พระโพธิสัตว์บ่เป็นตาซูนเลย อย่าไปซูนเลย แต่เฮาก็บ่ฮู้ว่าไผเป็นโพธิเนาะ ทางที่ดีนั่นน่ะ แม้แต่หมาก็บ่ต้องประมาทดอก ทางที่ดี เอ้า โพธิสัตว์เฮาก็บ่แม่นว่าบ่ได้เกิดเป็นหมาเด้ล่ะ แม่นบ่ซั้น เกิดเป็นหมาเท่าใดภพเท่าใดชาติ มันจึงบ่ได้เร็วธรรมดา เป็นกระต่ายมื้อนั้น เป็นงูมื้อนั้นเนาะ แล้วก็เป็นนกกระจิบกระจาบอยู่ธรรมดา นกกระจาบ นกกระจาบ นกเขา อุ้ย ซุแนวล่ะ นกอินทรี มันจระเข้ มันเป็นไปเบิดเด้ เป็นเสือ เป็นสิงโต เป็นช้าง ใหญ่ที่สุดคือช้าง น้อยที่สุดคือนกกระจาบ นอกนั้นบ่เป็น ตั้งแต่เริ่มต้นปรารถนามา หลังจากที่เกิดเป็นชายมาแล้ว ก็บ่เคยเกิดเป็นผู้หญิงและกะเทยอีก บ่มี นั่นแหละ ทุกพระองค์ก็เป็นแบบนั้น แต่พระพุทธเจ้าเฮาปรารถนาชาติแรกเพิ่นก็เป็นผู้หญิง นางวิสุทธิดาอย่างนี้แหละ วิสุทธิดา เป็นน้องชาย โอ้ บ่แม่น เป็นลูกคนละแม่กัน พี่ชายเพิ่นคือพระ หยังล่ะ หยังล่ะ ลืมละ พระปุราณทีปังกร ปุราณทีปังกร เป็นพี่ชายของนางวิสุทธิดานี่ ที่ว่าเพิ่นอยากเป็นน่ะ เพราะว่าเพิ่นเห็นคนเข้าหาหลาย รู้สึกว่า โอ้โห ยิ่งใหญ่ อยากว่าล่ะ ยิ่งใหญ่ มีอภินิหาร มีอำนาจ มีพลังอิหยังหลายอย่าง และเลยอยากเป็น เลยไปทำการถวายของอยู่นั่น 7 มื้อ ก็เลยขอปรารถนา มาขอปรารถนาแล้ว ว่าเธอต้องเป็นผู้ชายซะก่อน ก็เลยบอกเหตุแห่งความเป็นผู้ชาย ก็คือตั้งความปรารถนาไว้ ทำบุญทำทานอิหยังต่างๆ ก็ให้บุญนี้เป็นปุญญาภิสังขาร เป็นปัจจัยปรุงแต่งให้เกิดเป็นผู้ชาย แล้วก็เธออย่ามีสามีตลอดชีวิตเด็ดขาด มันก็เฮ็ดไปตามนั้นได้ล่ะ ถือศีลแปด ตามนั้นแหละ จนได้เกิดเป็นผู้ชาย หลังจากนั้นก็เกิดมาเรื่อย เลยมีความปรารถนาลึกๆ อยู่ในใจ บ่ทันได้ออกปาก โอ้ย 20 อสงไขย ธรรมดาบ่ ออกปากอีกเท่าใดอสงไขย ได้รับพุทธทำนายอีกจัง 4 อสงไขยแสนกัป เห็นไหม โดนเนาะ พวกเฮานี่มาลัดเอาโลด ลัดเอาเลย ผู้ใดทรงฌานเจริญฌานโดยอานาปานสติ บ่ต้องมีความรู้อิหยังมากดอก แต่ว่าขอให้เห็นความบ่จีรังยั่งยืนของชีวิต สรรพสัตว์ ของเจ้าของเอง ของผู้อื่นเอง ก็รวบรวมเข้ามาแล้ว บ่มีความแตกต่างกันเลย แม้กระทั่งธรรมชาติอันเป็นต้นไม้และภูเขา สายน้ำ ดินฟ้าอากาศ เสมอกันเบิด หมายถึงว่าอยู่ภายใต้ความเป็นอนิจจัง บ่จีรังยั่งยืน บ่เที่ยง บ่แท้ บ่แน่ บ่นอน แล้วก็สู่ความแตกดับอันเดียวกันเบิด ผู้ใดเข้าไปถือเอา ผู้นั้นทุกข์ ผู้นั้นเกิด ผู้ใดบ่ถือเอา แต่ว่าเฮาเข้าใจดีแล้ว เรียกว่ามีความเห็นตามความเป็นจริงได้แล้ว เกิดมาตายแน่ บ่ล่ะ บัดนี้เฮาหาเครื่องอยู่ตัวไป คือการทรงฌานเจริญฌาน บอกวิธีที่หาเครื่องอยู่ให้แล้ว บางคนก็อยู่ในอาการปีติอยู่กลางหน้าผาก บางคนอยู่หัว บางคนก็อยู่หน้าอก นี่เป็นเครื่องอยู่ บาดสิตายสุดท้ายมา มันสิรำพึงธรรมของมันเอง เข้าใจบ่ล่ะ เมื่อมันรำพึงธรรมของมันเองแล้ว มันเบิดแนวคิด คิดจนหมดคิด เข้าใจบ่ล่ะ จนหมดแนวคิดปุ๊บ แล้วมันก็เข้าสู่ลมหายใจ มันเข้าสู่ลมหายใจ แล้วมันก็นิพพานไปโลด แม้จั่งว่าการฟังมีผลมากเด้อ การได้ยินนี่ ได้ฟังนี่ เกิดการคิดและเปรียบเทียบ เมื่อเปรียบเทียบแล้วเกิดการสรุปความเห็นลงได้ เมื่อสรุปความเห็นลงได้ เกิดการปฏิบัติเร่งเร้า เมื่อเกิดการปฏิบัติแล้วก็ เมื่อเข้าใจวิธีแนวทางของตนของตนได้แล้วก็เฮ็ดไปนั่นแหละ ว่าสิตายลมหายใจคือเก่านั่นแหละ มันสิเข้ามาเองดอก เพิ่นว่าซั่น เพิ่นสิบอกว่า ทำให้บ่อย ทำให้มาก ทำให้ชิน ทำให้เป็นดุจดังยาน คือคล่องแคล่วว่องไว มีวสีก็ว่าไป บ่อยากเว้าบาลีมันบ่เข้าใจ ต้องไปเปิดศัพท์ไปแปลหยังอยู่หั่นอีกเนาะ เฮากำหนดปุ๊บได้ปุ๊บบ่เดี๋ยวนี้ แต่ช่วยเจ้าได้หรือยัง เอาแบบว่ากำหนดเอาเลย ปุ๊บขึ้นหน้าผาก ปุ๊บกลางหัว ปุ๊บกลางอก ได้บ่ นั่นแหละ ต้องให้มัน นั่น ว่ามีวสีคล่อง ทำให้เป็นดุจดังยาน รู้ปุ๊บ รู้ปุ๊บ รู้มันขึ้นนี่ ขึ้นนี่ ขึ้นนี่ได้โลด แบบนั้น ทุกคนมันฝึกได้เบิดนั่นแหละ เว้นไว้แต่บ่ฝึก คิดเอาบ่ได้เด้ ต้องทำเอา คิดเอาบ่ได้เด้อ นี่แหละ เฮาหาวิธี พระพุทธเจ้าเฮานั่น บำเพ็ญเพียรมา 6 ปี ตรัสรู้ก็ตรัสรู้โดยอานาปานสติ มีความเห็นตามความเป็นจริงแน่ นั่นแหละ เพิ่นจึงตั้งมั่นอยู่ในลมหายใจ หรือเพิ่นก็อยู่ในฌานที่ 3 ทีแรกก็เข้า 4 แล้วก็ถอยออกมาปุ๊บ แล้วก็ตั้งไว้อยู่เป็น วางจิตเป็นกลาง อิหยังเกิดขึ้นก็ซ่าง บ่นำเข้ามาคิด บ่นำมานึก เพราะว่าฮู้แล้วว่าอนิจจังอนัตตาเท่านั้น แม่นบ่ล่ะ หมู่พญามารมาเฮ็ดจั่งใดก็ซ่าง เฮ็ดหยังเพิ่นบ่ได้นะ มันเป็นวงล้อมของเพิ่น มันก็ใหญ่แล้วเนาะ ของเพิ่นเนาะ ของพวกเฮามันวาหนึ่ง หมายถึงสิ่งที่ล้อมเฮาไว้ ผลแห่งสมาบัติ ตัวรักษาเฮาเอง บอก กำลังสมาบัติ กำลังฌานนั่นแหละ ที่มันแผ่ออกมาที่หน้าผาก เข้าใจบ่ล่ะ เฮ็ดได้ดูเข้าดูเข้า มันก็มากขึ้นมากขึ้นตั๊ว ของเพิ่นมัน 1 โยชน์พุ้นแหล้ว เขาสิซัดหอกดาบเหลาแหลม ธนูหอกเหล็กปืนไฟหยังมาก็เฮ็ดหยังเพิ่นบ่ได้ เพราะว่าเพิ่นบ่เอาความคิดออกไปรับเอา ฟังดีๆ เด้อ เพราะว่าบ่คิด เพราะว่าบ่เอาความคิดเข้าไปรับเอา จิตที่ถูกโลกธรรมกระทบแล้วไม่หวั่นไหว คือไม่คิดไม่นึกนั่นเอง ทั้งๆ ที่เห็นอยู่ ได้ยินอยู่ ได้กลิ่นอยู่นั่นแหละ เข้าใจบ่ล่ะ แล้วก็จั่งมารู้ความจริงโดยอริยสัจสี่ วิธีสอนก็สอนอริยสัจสี่แหละ ให้คนเห็นทุกข์ซะก่อน จั่งเห็นธรรม แม่นบ่ล่ะ ก็จั่งสาเหตุแห่งความทุกข์นี่ เห็นทุกข์ ก็จั่งมาเห็นเหตุแห่งทุกข์ ทุกข์มันเกิดขึ้นที่หนึ่งอยู่แล้ว ทุกคนมันประสบอยู่แล้วเนาะ บาดนี้ผู้อยู่เบื้องหลังแห่งทุกข์คือหยัง ความอยาก แน่ นั่นแหละสาเหตุมัน พระพุทธเจ้าเฮา โอ้ 6 ปี โอ้ ธรรมดาเด้ ถ้าจะพูดถึงอัน เพิ่นเข้าสู่อาราธดาบส อุทกดาบส ไปเข้าพุนละอาทิตย์อาทิตย์เท่านั้นแหละ แตกฉานเบิด ได้รูปฌาน อรูปฌาน แตกฉานเบิดนั่นแหละ บัดนี้มันบ่แม่นทาง มันคือยังยึดมั่นอยู่นั่นแหละ ฝึกด้วยตนเอง เดินจงกรมตีนแตกขาแตก มันเป็นธรรมดาเลย ไปนั่งอยู่ภูเขาหิมาลัยเป็น 6 เดือนพุ้นเด้ เป็นเรื่องธรรมดาแล้ว อยู่แล้วล่ะ อันแนวนั้นเฮ็ดได้ทั้งนั้นแหละ กว่าสิผ่านเข้ามาเข้าในจุดนี้ได้นั่น ชานิพุทธะ ฝึกมาตั้งแต่สมัยฮอดบ่ทันได้รับพุทธทำนาย พวกชานิพุทธะ ฌานของผู้รู้แจ้งโดยฌาน แต่ว่าซั่นเพิ่นสิ บาดเพิ่นสิตาย เพิ่นสิเข้าสู่ 42 แสนโกฏิสมาบัตินั่น เร็วขนาดใด เพิ่นว่าเพิ่นอาจสิระลึก หรืออาลัย จั่งบ่แม่นอาลัยแบบเฮา แค่ระลึกรอบซื่อๆ ผู้นับนั่นคือไผ คือพระอนุรุทธ พระอนุรุทธะเป็นผู้นับ มันนับบ่ทันดอก ปานนั้นสำหรับเฮานี่เนาะ เพิ่นทันอยู่ดอก เพราะเพิ่นเกิดเป็นพระอินทร์ดูโพด พระอนุรุทธะนี่เกิดเป็นพระอินทร์ดูเด้ ถ้าว่าบ่มีกับพระอนุรุทธะนี่ก็บ่มีคือกัน แม้แต่ขนม กินตัวเปล่า ไปเล่นอัน โยนหินลงหลุมนำเขา แพ้ละเขา แม่ก็เลยว่า ลูกเฮาบ่จักคำว่าบ่มีเลย ซั่น แต่งเป็นตัวเปล่าให้ไป กล่องเปล่าไปให้ นี่คือขนมบ่มี ว่าจั่งซี้เด้อ ไปเปิดออก มันขนมหอมกรุ่นขึ้นมาตี้ ซั่นแหละ ทรมาน เป็นนั่งอยู่เป็นปีพุ้นเด้ บ่ธรรมดาเด้ นั่งอยู่ภูเขาหิมาลัย นั่งเพื่อสิทนกับหนาว แล้วก็นั่งตากแดดก็เป็นปี นั่งทนกับหนาวก็เป็นปี เดินจงกรมอยู่ก็เป็นปี ยืนเดินนอนนั่งสารพัดเฮ็ด แล้วก็สุดท้ายก็มาอดข้าวอดน้ำอีกบัดนี้ ทีแรกก็กินขี้กระต่าย กินขี้แพะ กินขี้งัวขี้ควายก็กินเด้ แนวนี้บ่มี เพิ่น พวกเฮานี่บ่ค่อย บ่เห็นความสำคัญตอนที่เพิ่นพากเพียรเนาะ มีแต่ลัดเอาโลด ลัดเอาหม่องเพิ่นสำเร็จ ที่จริงเพิ่นทุกข์คือหยังนี่เด้ เฮาไปเห็นแต่เขาปั้นภาพไว้ เหลือแต่โครงกระดูก กั้นลมหายใจออกหูออก ธรรมดา มันม้วนขึ้นปวดขึ้นหม่องนี้เด้ เฮาก็เฮ็ดเบิ่งบ่แห้งแล้วเด้ โอ้ คือบ่ธรรมดา เฮ็ดซื่อๆ เฮ็ดทดลองเบิ่ง อ๋อ มันเป็นคือเพิ่นว่า ก็เซาซะแล้ว บ่กล้าเฮ็ดคือเพิ่นดอก แต่ว่าเฮ็ดพอมันฮู้จักแล้ว โอ้ มันเป็นแบบนี้อีหลี มันดันขึ้นกระดานหน้าผากเฮานี่ คือสิแตกออกนี่เด้ มันย้านตายมันก็หายใจใหม่ตั๊วเนาะ เท่านั้นตั๊ว เอา ก็มันย้านตายอีหลีแหม บ่ได้คือเพิ่นเด้ เพิ่นเอาจนว่าน็อกลงเลยเด้ สลบสามเทื่อพุ้นเด้อ ตายคืน ว่าไง ตายคืนสามเทื่อพุ้น พวกเฮาเนี่ยทำท่าซื่อๆดอก เอาเซาะ ดีบ่ดีบ่เป็นดอก เสแสร้งกะว่าเอาเนาะ ว่าเจ้าของบำเพ็ญหนัก หนักแต่ความคิดติ 6 ปี โดยความไปประมาท แต่โดย บัดนี้โดยอันหลังๆมานี่ ก็เฒ่าพระกาพรหมนั่นแหละ อันมหาพรหมนั่นแหละ แต่ไปฟังธรรมพุทธเจ้านั่นแล้ว ก็เลยมาชวนเอาหมู่ หมู่ก็คือผู้นี้ แม่โชติบาล ว่าให้ไปฟังธรรมพระพุทธเจ้าซั่น ไปเห็นก็จื่อได้ที่ อุ้ย เฮาเคยประมาทเด้ แม่นบ่ล่ะ ก็เลยไปสารภาพว่าเคยประมาท ไปขอให้เพิ่นอดโทษให้ ก็เลยมาบวช มาบวชแล้วก็เรียนเอาพุทธวจนะคำสอนของพระพุทธเจ้า ก็เฮ็ดให้พระธรรมนั้นรุ่งเรืองขึ้นไปอีก ต่ออายุศาสนาไปได้นานอยู่ แต่ว่ากรรมที่ได้ทำลงไปแล้วต้องรับ โทษมันมีแก่เธอแล้ว เพราะเพิ่นบ่เอาโทษ แต่ว่าโทษมันมีอยู่แล้ว จักว่า หมายถึงว่าเพิ่นบ่เอาคืน เข้าใจบ่ แต่ว่ากฎแห่งกรรมมันสำเร็จแล้ว ว่าจั่งซั้น นั่นแหละความเชื่อจ้ายาวนาน เพราะความมัวไปประมาท ไปเล็งเพ่งโทษแต่ผู้อื่น เข้าใจบ่ล่ะบาด พระพุทธกัสสปะมัน 14 มื้อหนึ่งเด้ บางองค์ก็ 7 มื้อ บางองค์ 14 มื้อ บางองค์ก็ 3 เดือน บางองค์ก็ 1 เดือน บางองค์สูงสุดก็คือปีหนึ่ง ปีหนึ่ง สำหรับองค์ที่ว่าช้าสุดแล้วปีหนึ่ง ปีหนึ่งครึ่งปี แบบหนึ่ง 7 วัน 14 วัน 1 เดือน 3 เดือน 6 เดือน 1 ปี แต่พุทธเจ้าเฮา 6 ปี ช้ากว่าหมู่ หมายถึงว่าการสำเร็จโพธิญาณ ช้ากว่าหมู่อยู่ แต่ว่าถ้าเว้าถึงการบำเพ็ญโดยความยิ่งยวด อย่างเร็วก็สี่อสงไขยเนาะ จั่งซั้น พวกนั้นเขาเจ้าเฮ็ดมานาน เขาเจ้าก็เลยเร็ว ในนั่งบรรลุนะ ลักษณะนั้น นี่แหละ ของมันแปลกๆ นิดจักหน่อย เพราะมันยากอยู่เด้ คนสิมาเว้าแนวนี้เนาะ เว้าไปก็พอส่ำนั้นแหละวะ บ่พอสิรู้จักหยังปานใดดอก แม่นบ่ล่ะ บ่ไปศึกษาเอา จั่งซั้นล่ะ อยู่ในพุทธวงศ์เลย ในหนังสือเล่มแรกเลย ก็ว่าสิเป็นนั่น ฉบับใดมันก็ต้องพุทธวงศ์ขึ้นเป็นเล่มหนึ่งอยู่แล้ว แม่นบ่ วงศ์ของพระพุทธเจ้า เอิ้นว่าพุทธวงศ์ ไผก็ซ่างสิแสดงเนี่ย ก็บ่สู้พุทธเจ้าแสดง เพิ่นแสดงนิดๆ หน่อยๆ หนึ่งเด้ ส่วนพระสาวกเพิ่นมาเติมเอาแหน่นิดๆ หน่อยๆ เพราะว่ามันบ่แม่นเรื่อง บ่แม่นวิสัย บ่แม่นพุทธวิสัย เหมือนกันกับการแสดงซึ่งอภิธรรมเจ็ดนั่นแหละ ดีตั๊วจั่งมีผู้เพิ่นนำออกมาแสดง พอให้เฮาได้เข้าได้เงื่อนมันแหน่จักหน่อย มันบ่แม่นธรรมของคนมนุษย์เด้นี่ จักว่านี่ อภิธรรมเจ็ดนี่ มันบ่แม่นธรรมของมนุษย์ เพิ่นเอาไปแสดงอยู่สวรรค์ แม่นบ่ล่ะ เพิ่นเอาไปแทนค่าน้ำนมแม่เพิ่นเด้นั่น จั่งซั้นแล้ว บวชแทนคุณบ่ล่ะเนาะ ก็ไปแทนค่าน้ำนมแม่เพิ่นอยู่เทิงสวรรค์พู้น ปริสัตตกะ กัมพลศิลา อิ ศิลาสาเน หม่องคือที่แท่นกัมพลศิลาอาสน์ อยู่ใต้ต้นปาริฉัตร สวรรค์ชั้นดาวดึงส์ แต่ว่าแม่เพิ่นอยู่ดุสิต เข้าใจบ่ ตอนนั้นเป็นผู้ชาย บ่ได้เป็นผู้หญิงเด้ จั่งมาแปลงเป็นผู้หญิงให้เบิ่งซื่อๆ เด้ จั่งมาเนรมิตเอา มิตว่าเนี่ย โอ้ นี่คือแม่ ตอนฟังก็ฟังเป็นผู้ชายนั่นแหละ ในตำราว่าบรรลุโสดาบัน บรรลุก็บรรลุ ตำราเนาะ กับความจริง ถ้าบ่ฟังจากปากพระพุทธเจ้า เฮาก็บ่รู้ดอก ก็ดี พอได้กำลังใจอยู่ดอก ได้ต้นได้เงื่อนได้หยังอยู่ เพราะว่าอภิธรรมบ่มีผู้ใดแสดงได้เด้ ภาษาวกคือพวกเฮานี่แสดงบ่ได้ละเอียดเด้ ได้แต่เข้าได้แต่เงื่อนมัน ผู้ใดอยากรู้จักเขาบอกว่าบัญญัติแห่งบุคคลจั่งซี้ อยู่ในพระปุคคลบัญญัติแม่นบ่ล่ะ ก็ไปอ่านเอาตั๊ว จะรู้จักว่าอัน คือจั่งว่าเว้าว่าอยู่สวรรค์ว่าบ่มีดอกกะเทยหรือทอม ผู้หญิงกับผู้หญิงเต็มๆ ชายกับชายเต็มๆ นะ หรือว่าว่าบ่ให้บวช หรือว่าบ่ได้ บ่มีสิทธิ์บรรลุตอนเป็นคน แต่ว่าตอนใจสิขาดบรรลุได้อยู่ กับบรรลุข้างบน จั่งซี้นะ อันนี้ต้องตายขึ้นไปถามลองเบิ่ง ผู้ใดอยากรู้ก็ตายซะก่อน ก็ไปถามเอา แต่ว่าไปสวรรค์เด้ แต่ไปตายแล้วไปนรก ก็ถามไผบ่รู้เรื่องก็แล้วกัน ฮ้อนไผไหม้มันอยู่เด้อันนั้น เฮ้ย ธรรมดาบ่ สวรรค์เฮาบ่ถนัดปานใด เฮาถนัดนรก บ่แม่นคนดี จักเวลา บ่แม่นคนดีเด้ คนเลวเด้ ส่วนมากถนัดมารบ ว่า อยากเว้นไว้แต่อนันตริยกรรม บ่เคยมี อันแนวอื่นว่า ทั้งเบิดเลย ทั้งเบิดเลย จั่งแล้ว มันสิได้คือหยัง ก็แนวจั่งซั้น พวกเฮามีโอกาสแล้ว ฝึกเอา ทรงฌานเจริญฌาน ให้มั่นใจในตนเอง เทียบตนเองเอาเองตั๊ว ตอนเฮาอยู่ในจุดอุณาโลมนี่ จั่งซี้ สุขทุกข์เกิดบ่ได้ มีแต่ความเป็นอุเบกขาแหม ก็เทียบความรู้สึกเจ้าของเอาเองตั๊ว บัดนี้ตอนเฮาคิดห่วงผู้อื่น โอ้ย บุญไกลกังวลกับเขาเนาะ บุคคลที่รักเป็นห่วงวางอนาคต วาดอนาคต ผลักดันเขา ทั้งจ่มทั้งด่า แม่นบ่ล่ะ ทั้งหาเงินให้ ทั้งจ่มทั้งด่า ทั้งหาเงินให้ ทั้งสร้างนั่นสร้างนี่ไว้ให้ ว่าเขาบ่รู้จั่งซั้นจั่งซี้ เจ้าของกำลังเป็นอยู่นั่น จักว่าล่ะ เป็นแทนเขาเบิด จั่งซั้นล่ะ ถ้าเฮาคิดออก บัดนี้กลับเฮามาอยู่ในจุดอุณาโลมเฮา มันบ่ได้มีเด้ล่ะ สุขก็บ่มี ทุกข์ก็บ่มี จักว่าล่ะ มันเป็นอุเบกขา ตอนนั้น มันก็แผ่กระจายออกในความรู้สึกทางกาย จึงเน้นย้ำอยู่เสมอ ให้ทุกคนจะหนีออกจากกาย นักปฏิบัติทั้งหลาย ถ้าหนีออกจากกายเมื่อไหร่ ท่านก็ย้ายที่ทุกข์เมื่อนั้น หนีนี่คือความคิดหนี จักว่าล่ะ คิดหนีออกจากความรู้สึกในกาย อันเป็นลมหายใจ อันที่หนึ่ง อันเป็นจุดอุณาโลม หรืออาการปีติที่มันเกิดขึ้นที่เฮาตั้งเอาไว้ ฐานที่ตั้งแห่งจิตที่เฮาสร้างกรรมฐานอันนี้ขึ้นมา อุณาโลมก็ว่า หรือว่าเนื้อมือดำหนักอยู่กลางหัวก็ว่า หรือมีความรู้สึกอิ่มเอิบอยู่ระหว่างท่ามกลางอกก็ว่า ถ้าเฮาหนีออกจากความรู้สึกในกายของเฮาเมื่อไหร่ ท่านก็แค่ไปย้ายที่ทุกข์เฉยๆ จักว่าล่ะ นั่งอยู่ในภูเขา นั่งคิดเรื่องนั้นเรื่องนี้ แม่นบ่ล่ะ แน่ เจ้าก็ไปทุกข์อยู่ภูเขานั่นแหละ ไปทุกข์อยู่ในถ้ำล่ะ ผู้อยู่ถ้ำ ไปทุกข์อยู่ในเรือนว่างต้นไม้ นั่นแหละ แม่นนั่งอยู่ในกุฏิก็ไปนั่งทุกข์อยู่ในกุฏินั่นแหละ ย้ายวัดนั่นย้ายวัดนี่ก็ไปนั่งทุกข์อยู่หม่อง ย้ายที่ทุกข์ จักว่าล่ะ แต่ว่าถ้าเมื่อไหร่เฮาอยู่ลมหายใจนี่ หรือกับอุณาโลมนี้ นั่นแหละ จึงจะว่าทุกข์ย่อมเกิดขึ้นไม่ได้ แม้นว่าสิ่งใดสิเกิดขึ้นกับเฮาก็ซ่าง เพียงแต่อย่าคิดออก สมมุติว่ามันเป็นนิมิตต่างๆ อันเป็นภาพงูใหญ่ เห็นบ่ ฮ่าฮ่าฮ่าใส่เฮาอยู่นี่ เหลียวเบิ่งซื่อๆ แต่ว่าความคิดบ่ไปหามัน มันสิเอาหยังมาเฮ็ดให้เฮาย้านได้ แม่นบ่ล่ะ กล้าก็ไม่กล้า กลัวก็ไม่กลัว อีหยังซั่น บ่กล้าบ่กลัว ก็เฉยตั๊ว แม่นบ่ล่ะ เท่านั้นแหล้ว กล้าก็ไม่กล้า กลัวก็ไม่กลัว เพราะเฮาบ่ลำเลียงความคิด บ่ทอดสะพานให้มันเข้ามาได้ ทั้งเบิดนี่เฮาเป็นผู้นำมันเข้ามาทั้งเบิดเด้ คือความคิดของเฮาเด้ ตามสัญญา เป็นตาย้าน สัญญา อุ้ย สัตว์ผิดสัตว์ร้าย เจ้าของหั้นร้ายกว่าสัตว์อีก เนาะ ความจริงเด้นี่ แต่เฮาเห็นงูว่า งูพิษมันสิมาทำร้ายโลดเนาะ เจ้าของกำลังคิดสิฆ่ามันอยู่หั่น บ่ได้คิดเด้ว่าเจ้าของร้ายยิ่งกว่าสัตว์ แม่นบ่ล่ะ แต่ว่าขี้เข็บแมงงอดจั่งซี้แหม สิเอาขี้เข็บหรือแมงงอดมา โอ้ย หาค้อนตีมันโลดแน่ มันก็ไปหากินแต่มัน เฮาก็ไปหากินแต่เฮา มึงมีสัตว์อันจักตัวหนึ่ง จับคนกินเบิ่งแหน่ แต่บ่ว่า อุ้ย ยักษ์มาแล้วเนาะ จั่งซั้นแล้ว ก็สาปแช่งอันตัวมันกินคนเด้อบัดนี้ คิดอยู่บ่ว่ากบเขียดปลาบ่สาปแช่งเฮา มันก็มีหัวใจคือกันเด้ มีหัวใจ หัวใจคือกัน มีความรู้สึกเหมือนกัน เจ็บปวดเหมือนกัน มีความอาฆาตเหมือนกัน สังเกตหมาเด้อ ตีมันดุๆ นั่น มันได้โอกาสมันลอยกัดเด้ เห็นบ่ล่ะ มันกัดอีหลีนี่แหละ มันก็มีหัวใจคือกันน่ะ งัวควายก็เหมือนกัน ช้างม้า ลองเบิ่งโลด แล้วหลายอย่างอยู่ดอก เว้าบ่เบิดดอก ก็เว้าไปเรื่อยๆ คือสัตว์ต่างๆ ที่เป็นมังสัง 10 อย่าง ที่เป็นหยังพุทธเจ้าบ่ให้กิน แม่นบ่ล่ะ เสืออาฆาตเด้ มันถืกกลิ่นมัน มันก็นำ แม่นบ่ล่ะ เสือเหลือง เสือโคร่ง เสือดาว แม่นบ่ล่ะ เสือเหลือง เสือโคร่ง เสือดาว หมี งู งูนี่โตฉกาจเด้ นำเด้ งูนี่บ่ธรรมดาเด้ สมมุติว่าเจ้าไปฆ่ามันตาย หรือบ่ ไปกินมัน หรือว่าไปกินผัวมันก็ซ่าง กินเมียมันก็ซ่าง พุ้น ที่หนองคาย มันมีสัญญา สัญญาอันหนึ่งเด้ มันนำมาเด้ ว่าเฮามาอยู่นี่แล้ว มันนำมาเด้ ธรรมดาเด้ ไปแม้ก็พวกเดียวกันกับพวกมันเอง มันอยู่ในป่าพุ้น งูอยู่แถวนี้ มันก็ โอ้ มันผิดกฎหมาย และเป็นหา มีอันตราย เกี่ยวกับอันตรายเด้ ก็คือให้พิจารณาศึกษาคาถาเหล่านี้นำ หนีกาขาด หนีพฤติกรรมบาป เอามันมีที่หมาเบิ่งแน่ ยังเขาว่าเบิ่งแน่ ว่าถ้าพระกัดหนา คนไปกินมันเบิ่งแน่นี่ เขาว่าเนี่ย เสียงเห่าเสียงหอนโก้โก้เขาก็แล้วเนาะ นั่นแหละก็เทียบแบบนั้นแหละ อยากสร้างกันไปกิน เกี่ยวกับความเป็นอยู่อันตรายของสัตว์ทั้งหลายเหล่านั้น เขาเลยไม่ถูกกัดไปกิน เทียบง่ายที่สุดคือกินหมา เขาเจ้ากินบ่รู้ แต่จริงเคยกินหมาอยู่ไหมบ่ เอาว่าซั่น หอนว่าซั่น ว่ามันตัวแบบของมัน เกี่ยวกับความอันตรายเด้อ ที่ทุกที่ อยู่ป่าได้ตัวหนักเนาะ อยู่ป่าเนี่ย เช่นแต่ว่าเป็นป่าอยู่ ผมมีป่า ป่านี่ก็ ป่าที่เขา ถ้าไปวิ่งเดิน ผมมีหมา มีไก่ ผมมีท่านอยู่ ผมมีไก่ มันเป็นผู้นำปฏิบัติ หรือว่าผู้ลงเราผู้สอนหรือว่าอะไร เราไม่ได้ไปไปขนาด นี่ขอว่าเป็นเดียวกัน จิตทุกข์บทบาทนี่แหละเป็นอันเดียวกัน มันก็เรียกว่าแบบจุดแค่นี้ ปฏิบัติในธรรมในเดียวกัน เป็นว่าศาสนาเดียวกัน ก็เฮ็ดไปตามกัน ก็เป็นว่าคนละศาสนา ผมเป็นสายวิชา ของธรรม ทุกธรรมตรงกันเดียว คือว่า มันยังเป็นตัวตนอยู่ เพราะว่าธรรมะอย่างเดียว มันเอาความจริงสัตย์ใส่สัตย์ใจอย่างเดียว เนี่ย มันเป็นไง ความจริงเป็นไง แต่ก็ต้องอาศัยความทุกข์ทั้งสองที่เราเนี่ย มันเป็นสื่อสำคัญหนึ่งเท่ากัน คือเราเป็นภาพมันแบบนี้ ตัวมันแบบนี้ แบบนั้นแบบนี้ แต่ทางโลก เป็นพวกบอกว่า บุคคลผู้เสียสละ บุคคลผู้เป็นพระ เหตุแบบนี้นะ เฮามีโอกาสแล้วที่เรา มีใครเฮ็ดให้ไปได้ คนผู้หนึ่งบริสุทธิ์แล้ว สิทำความบริสุทธิ์ให้กับผู้หนึ่งเฮ็ดบ่ได้เด้ เป็นหยังโบราณ อันก็มีไปว่าแห่เนาะ แห่ก็บ่ได้อยู่ที่วัดทุกเรื่องเนาะ อยู่ที่ป่า มาละ มันก็แห่ออก เพื่อสายไปเรียนนะ สาย มันเองเรียกว่ามันไปจากสมุนไพรเลย คิดดี คิดว่าร่างกายตัวเองเป็นพวกนี้ แต่เป็นเรียกว่าสงบ ตัวเองตัวเอง แต่คิดว่าดี คิดตั้งใจไปเรียนเราเรียนผู้นั้นผู้นี้เป็นบาป เราเบิ่งในตนเองของเรา เนี่ย จะบอกว่ามันบ่รู้อะไรแต่แก่มันบ่แน่ บ่ได้ขึ้นที่ป่า คนเกิดมาตายก็เพื่อ บ่เหลือแต่คนไปทำนายแม่นสุดเลยอะเดี๋ยวนี้ล่ะ ตายเบิด บ่มีใครบ่ตาย แต่ความตาย ตายแน่นอน แต่ความบ่แน่นอน ผู้บ่ฮู้บอกว่าสิตาย ความตายหลัง แต่ต้องตายแน่นอน เป็นเรียกว่าผู้เฒ่าเกิดก่อน ตายก่อนเอง อันคนบ่ทันได้เกิดออกมาเอง มันเป็นโรคเกิดตายก็ไม่บอกเนาะ เทียบระหว่างมันอยู่ในลมหายใจนี่ เทียบระหว่างมันอยู่ในอารมณ์นี่ เทียบระหว่างมันอยู่ในความรู้สึกในกายนี่ แต่เฮาเอาความคิดไปคิดหาผู้นั้นผู้นี้ แล้วเฮาเป็นคนบุคคล มีความรู้สึกพอใจบ้าง บ่พอใจบ้าง อันใดมันสุข อันใดมันเทียบกันเอง แนวทางที่แนะนำให้ทุกคนมานี่คือจะดูหน้าโลก เฮ็ดไปสักวันเมื่อผู้ใดเฮ็ดกับผู้นั้นก็รู้ตัวเอง บ่เกิดขึ้นกับผู้กระทำเองเด้ บ่เกิดขึ้นกับผู้สอนเด้ ผู้สอนบ่ได้มีส่วนได้ส่วนเสียเด้ แม้กระทั่งพระพุทธเจ้าเพิ่นก็บ่ได้มีส่วนได้ส่วนเสียเด้ เพิ่นบอกออกไปแล้วเด้ เพิ่นว่า เฮาต้องเป็นเส้นทางเอง เฮาต้องเดินทางเองเด้ บ่แม่นว่าผู้อื่นเดินทางให้เฮาได้ คนมีสิทธิ์ก็รู้เสมอกันเด้อ คนมีสิทธิ์ถึงมีทางเสมอกัน ประเภทที่เขาสติของเอง รู้สึกตัวของเอง นึกต่อมา ในความรู้สึกตัวของเอง รู้ตัวเอง เรียกตัวเองเด้ บ่รู้บ่เห็นนำพวกเจ้าดอก เว้าก็เว้าไปเพราะส่ำนั้น แต่คิดถ้าว่าพระพุทธเจ้ายังอยู่ ยังสิให้เพิ่นพอทำนายทายทักให้เฮาได้เนาะ เดี๋ยวนี้บ่ นั่นแหละ แต่ของต้องทำนายตัวเองตั๊ว มันมีคำว่าญาณหยั่งรู้ในตนเอง มันก็มีในหั่นแหละ ความรู้สึกของเจ้าของนั่นแหละ จักบ่ล่ะ ผู้ใดมีความรู้สึกที่ยังโกรธอยู่ น้อยใจอยู่ ละบ่ทันได้ ดีใจอยู่ ปลื้มใจอยู่ ในลักษณะพอใจในรูปรสกลิ่นเสียง นั่นก็ละบ่ทันได้ จักบ่ล่ะ เขาด่า สูนอยู่ เห็นบ่ล่ะ ละบ่ได้ เขาย้อง ดีใจอยู่ ละบ่ได้ นั่นแหละ เอาความรู้สึกในตนเองน่ะ ละตัวเองโลด ไผสิเว้ามาแนวใดก็ซ่าง มันสะลืออยู่นั่นแหละ แม่นมันคิดมันก็บ่มีอารมณ์เด้ ถึงขั้นนั้นแล้ว เข้าใจบ่ล่ะ คิดโดยธรรมชาติอันเป็นสัญญาซื่อๆ เด้นั่นน่ะ นั่นแหละ บ่มีอารมณ์ดอก บ่แม่นคิดในความอยากได้อยากเป็นเด้ คิดไปพิจารณาไปในทางว่าทุกอย่างบ่เที่ยงแท้แน่นอน บ่สมควรสิดึงเข้ามาดอก จั่งซี้ก็จบล่ะ เห็นบ่ล่ะ คิดอยู่ บ่แม่นบ่คิด คิดจนเบิดคิดพู้นล่ะ บอกวิธีที่ง่ายแล้ว ทุกคนไปหาเครื่องอยู่ของเจ้าของเอง ฝึกก็ฝึกเสมอกัน เฮ็ดให้เสมอกัน ตะกี้ก็บ่เน้นปานนี้ ตะกี้คิดว่าให้เห็นนั่นให้เห็นนี่ เห็นนรกมั่ง เห็นสวรรค์มั่ง มันสินำมาสั่งสอนตัวเองได้ ให้มันเกิดความขยาดหวาดกลัวเนาะ ตั้งแต่บ่แม่น หนักกว่าเก่าอีก ไปติดอันเห็น ผู้นั้นเป็นไผ ผู้นี้เป็นไผอยู่ โอ้ย ตายแล้วกูบาดนี้ เอาใหม่ว่ะ เอาแบบนี้เลยบาดนี้ เน้นตัวเดียวเลย อานาปานสติอย่างเดียวเลยบาดนี้ ผู้เคยเห็นจั่งซี้ เฮาก็นึกว่าสูจะเห็น มันก็บ่เห็นเลยล่ะ ซั่นตั๊ว โอ้ย เฮาก็ว่าอ้าปากงูปากมันนะ อีห่านี่ก็เลย มึงโซ่เหลือกไก่เขาใส่ใส่มึงมันก็เป็นผู้หญิงหีแม่นอะไรจั่งซั่น บ่มีความละอาย งูปากเลยบาดนี้ เห็นได้ เห็นบ่ล่ะ คือว่ามันไก่อีตุ๊ด นั่นแหละ ทุกคนมีสิทธิ์ได้เสมอกัน อย่าออกจากลมหนึ่ง อย่าออกจากจุดอุณโลม อย่าออกจากความรู้สึกในกาย อยู่แค่นี้ เฮ็ดไปจนเฒ่าตาย บาดจิตสุดท้าย บาดมันสิตายจริงๆ นะ มันเข้าสู่ลมหายใจเอง เพราะความเคยชิน นิพพานขณะนี้เดี๋ยวนี้ บ่ได้แม่นถ้าเอาชาติหน้า เวลาใดขณะใดที่เฮาบ่คิดบ่นึกหยัง ทำความรู้สึกเพียงแค่ลมหายใจนี่มันก็ดับแล้ว วิกขมะหรือว่านิเพธิกะ ก็เป็นประเภทว่าวิมุตติหลุดพ้นชั่วขณะ แต่ว่าล่ะ นั่นแหละ ลองซิมลางมันก็เบิ่งแบบนั้น บ่แม่นตายแล้วจั่งนั่น จั่งสิได้เด้ แต่ก็ได้บาดบ่ตายนั่นแหละ พระพุทธเจ้าเฮาสำเร็จพระนิพพานตอนบ่ตายนี่เด้อล่ะ ว่าซั่นเพิ่นสิเอาหยังมาเว้า แม่นบ่ล่ะ พระอรหันตเจ้าแต่ละองค์แต่ละองค์น่ะ คือพระสารีบุตร ส่วนมากเพิ่นอยู่กับสุญญตาวิโมกข์ คืออยู่กับความว่าง เห็นไหม สุญญตาวิโมกข์ ขาดจากความเป็นอัตตาตัวตนแล้ว บางองค์เพิ่นก็อยู่ในการทรงฌาน พระกังขาเรวตานี่ อยู่ทรงฌานคือพวกเฮานี่แหละ เข้าใจบ่ล่ะ เฮาก็ได้แนวนำเพิ่นนั่นแหละ ด่าแต่เพิ่น ว่าแต่เพิ่นหลายก็เลย เฮาบ่แม่นด่าแบบนั้นดอก โอ้ อุ้ย ตะกี้เฮาก็ศึกษานั่นนี่เนาะ โอ้ย ก็รอแค่แลก็เอาไปถามว่า ตั้งแต่เจ้าของเลยมาตก นี่ มันมาตกแล้วนี่ เลยมีแต่คนถาม อันแล้วนั่นล่ะคืออะไร แล้วนี่คืออะไร โอ้ย ก็สิกูเว้าเบิดทุกอย่าง บัดจั่งมาคิดว่า โอ้ เป็นนำกูไปตำหนิเพิ่น ก็รอแค่แลก็เอาไปถาม และเพิ่นเป็นผู้เลิศโดยการทรงฌานเด้ เอกันตกะโดยการทรงฌาน เป็นผู้ชำนาญในการทรงฌานเจริญฌานนั่นเอง คือเพิ่นสิสามารถเคลื่อนความรู้สึก หน้าผากก็ได้ กลางหัวก็ได้ ลงกลางสมองก็ได้ อกก็ได้ ท้องก็ได้ หรือเคลื่อนไปทั่วทั้งร่างกายก็ได้ นั่นแหละ ก็เลยพอดีแหละ เอาวิธีของเพิ่นนะ มา เฮาก็เลยต้องรับกรรม เพราะว่าไปว่าเพิ่น ว่าเพิ่นคือว่าในใจดอก บ่ได้ทันเพิ่นดอก นึกในใจนั่นนะ อ่านไป อ่านไป พระกังขาเรวตะ เพิ่นชื่อว่าเรวตะ พุทธเจ้าเลยเอิ้น เลยตื่มให้ พระผู้มีความสงสัยมาก เอิ้นว่ากังขานั่นน่ะ เฮาก็เลยพลอยตำหนิเพิ่นไปนำ เฮาก็เลยต้องรับโทษ แต่ว่านี่ คือเขารอคะแลก็มาถามเนาะนะ โอ้ โอ้ นี่กูรับกรรมแล้ว ยังว่าเด้ซั่น เนี่ย บัดสิตายมันก็เข้าสู่ลมหายใจก็เงียบไปเลย รู้ทุกอย่าง เห็นทุกอย่าง แต่ไม่เอาสักอย่างที่รู้ที่เห็นที่มี แต่ว่าล่ะ บ่แม่นว่าบ่รู้บ่เห็นหยังเด้ เพราะว่านิพพานมันสูญหายไปเลยเด้ มันปกติ แต่ โอ้ สิว่าจั่งใดล่ะ อ่ะ สมาทาน